বাচ্চারে যে ফার্স্টের মজা কিনে দিমু, তাও আমার ক্ষমতা নাই। চাইল দিব 1 কেজি, আমার তা কোনো ক্ষমতা নাই। কি বলবো ভাই, আয় পরে কিস্তি, আয় পরে ঘর ভাড়া। দাবি, আমরারে খাওয়াইতো সরকারে, আমরা রাস্তাত আইতাম না। আগের করোনায় আমি 20,000 টেকা ঋণ করছি, এখন আমি দিতে পারি না। ইটা টেকার লেগে, সুদের টেকার লেগে খুব একটা যন্ত্রণা করে, বুঝছেন তো? এখনো যে আমি যে বাসাত আইয়া পড়ছি, বাচ্চারে যে ফার্স্টের মজা কিনে দিমু, তাও আমার ক্ষমতা নাই। এখনো ভাই বনিবারটা করতে পারি না। এবং এর মধ্যে বিকালে যে ভাই চাইল দিব 1 কেজি, আমার তা কোনো ক্ষমতা নাই। কি বলবো ভাই, আয় পরে কিস্তি, আয় পরে ঘর ভাড়া। আজকে তো কিস্তিটা বন্ধ দেওয়া না, যাক ইজ্জতটা বাঁচছে, না হলে ভাই আমার কাছে 1 টেকা নাই যে কিস্তির টেকা দিব। দেখা যায় কিস্তিটা বন্ধ হয়েছে। এখন রবিবারে যে আবার কিস্তি কি আয়, খোলাই না বন্ধ, তাও আমি বলতে পারি না। এখনো ভাই বনিবারটা করতে পারি না। তবে ভাই বড় একটা অশান্তির মুখে আছি, কি বলবো, বলার মতন না। এখন যে আমার আজকে যদি রুজি হয়, তাহলে আমি খাওয়ান ঘরো নিতে পারুম, আর নাইলে আমি ভাই নিতে পারতাম না। এই একটা সমস্যা নিয়ে আছি। টেকা পয়সা পাইলে বাচ্চা কাচ্চা লইয়া চলতে পারুম, খাইতে পারুম, আর নাইলে এছাড়া কোনো বুদ্ধি নাই। এখন বড় একটা কষ্ট নিয়ে আছি, বুঝছেন? আমরা দিন নেই দিন খাই। আমরা জুতার কাজ না করলে আমরা ভাত খাইতাম পারতাম না। আমার ফ্যামিলির মধ্যে 8-10 জন আছে, যদি না রাস্তাত আই, তাহলে আমরার ঘরে চুলা বইব না। মানে সাধারণ মানুষ, আমরা তো আইতে হইব পেটের তাগিদে। মানে আমরা যদি সরকারে আমরার বায় চায় বা নজর দেয়, তাহলে আমরা বাঁচতাম। কিস্তি মিস্তি আছে, কিস্তি মিস্তি বন্ধ দেয় না, আয়া ঝামেলা করে, ঝামেলা করে যে না কিস্তি দিতে হইব। মানে কি করবো, আমরা ক্ষুদ্র মানুষ, আমরা তো না পারক, আমরা কেউর কাছে যাইতামও পারি না। ছেলেমেয়ের তো ভবিষ্যৎ নষ্ট, সব দিকে নষ্ট। মানে কি করবো, আমরা গরিব মানুষ, আমরা বাধ্য হয়ে রাস্তাত আওয়া লাগে। দাবি কি, আমরারে খাওয়াইতো সরকারে, আমরা রাস্তাত আইতাম না। ফ্যামিলির মধ্যে দৈনিক লাগে 500-700 টাকার বাজার লাগে। ছেলেমেয়ে আছে, ভাই আছে, মা বাপ আছে, তাদেরও ফ্যামিলি পালা লাগে। মানে কি, সরকারে লকডাউন দিছে না, আমরা বাধ্য হয়ে মানা লাগে আর কি। টাকাও বনিবারটা করতাম পারছি না। কালকেও আইছি, 1 টাকাও না, খালি হাতে যাওয়া লাগে। 1 টাকাও রুজি করতাম পারছি না, কাস্টমার তো নাই, কোনো ব্যবসা বাণিজ্য নাই। তো তারা এইভাবে খাইতো, আমরা তো আগের কিস্ত কুন্তা পাইলাম না। সরকারে শুনছি বহুতটা দিছে, দিলে কি হইব? এটা 2 কেজি চাইল দিয়ে আর ডাইল দিয়ে খালাস, আর কুন্তা মিলে না। সরকারে বলছিল টাকা দিব, টাকা মিলছে, 2500 টাকা করে দিছে, আমরা তো কিচ্ছুই পাইছি। বাচ্চা কাচ্চা লইয়া খুব অসহায় আছি, কিভাবে খামু, দিন যাপন করমু। আল্লাহর রাস্তে চাইয়া সাহায্য কিছু করতো, আমরা কিছু সাহায্য পাইতাম। বেমার সেমার তো আল্লাহ দিছে, আল্লাহ নিব, মানুষের কিচ্ছু করার নাই। তো মানুষের যতটুক সচেতন হইয়া চলার চলমু, আমরা তো আইতো পেটের তাগিদে।